參見駙馬爺。 罷了，公主可有䟘床呢？ 公主這下䟘床，請駙馬爺請等，𠊎這就去稟報公主。 唉，皇家細節禁忌，實不一般啊！ 司儀，在，帶路啊！曉得。啟稟公主，駙馬爺已在外廂等候。 將紅燈掛起，有請駙馬進宮。 曉得。請駙馬爺進宮。請公主。唉，夫妻見一面，還須行軍神大禮啊！割愛參見公主。 駙馬受禮，快快請起。駙馬今日下朝，為何這般急躁？有麼个心事無？ 今日𠊎食我父親70壽誕，眾兄弟各各已前往，割愛請公主一同前去汾陽，為我父親前來拜壽啊！ 既是公父壽誕之期，理當前去祝壽，請駙馬暫代一時，本宮更衣。 啊，多謝公主啊！ 司儀。 在。 更衣侍候。 曉得。 正係公主好面色，一家團圓合家歡。啊，公主，時候不早，還請公主較遽兜仔，以免誤了時辰。 莫愛玩咧！ 公主息怒。 你兜講啊，𠊎這位精心打扮，係為了麼儕？還毋係為了佢割愛，在眾人面前有面子無？ 就係啊，這駙馬爺也太急性，一點時間都不能等待。 就係講嘛，公主𠊎係金枝玉葉，當然愛精心打扮，仰般摎一般人相比？ 你等休愛多言。駙馬就係這個急性仔毋好，𠊎啊，愛好好改佢這壞毛病。來呀！ 在。 送茶來。 曉得。 唉。公主，父親壽宴，時辰已到，不知國愛𠊎獨自先去，公主可慢慢前往啊！ 啟稟公主，駙馬爺已經獨自先行，前往壽宴去了。 麼个獨自先去了？好，若个國愛，本公主已答應摎你一同前去祝壽，你煞連這點時間也等毋得，恨本宮好不受氣呀！司機。 在。 車去訪舊，書去講燈，駙馬回宮，喊佢在外等候。 曉得。 察旦眾星奉三朝，勞動義從戰馬飄。安史之亂終平定，兒孫滿堂喜彌笑。老夫汾陽王郭子儀，今天係老夫70大壽，滿朝文武必定前來拜壽。𠊎講家燕。 在。 命你等準備壽衣壽床，可有準備好勢？ 既已齊備。 既然齊備好勢，小侍跪下禱來，你兜萬萬不可怠慢了。 遵命。眾位公子到。 哦，請佢兜入來吧。 遵命。有請眾位公子。父親在上，手指佢一拜。 你等受禮。 父親，父親萬福。 眾家孩兒，你兜都下轎了嗎？ 下轎了。 該聖上係如何斷旨啊？ 聖上言道，父親乃大唐救國功臣，命孩兒先轉來祝壽。聖上另有風說，隨後就到。 真是聖明个天子啊！ 有道个明君。 眼看吉時良辰已到，為何還吂見著國愛摎公主前來啊？ 係啊，這六弟為何還吂來呢？ 我等一同下轎，六弟隨後入宮去請公主，想必就會到了。 來了！今日父親壽擔期，心頭就像焚火急。國愛拜見父親。 孩兒受禮。 多謝父親。拜見眾位兄弟。 六弟受禮。 六弟，你為何會來遲呢？ 係啊，我等下轎就即刻前來，六弟為何如此慢啊？ 這…… 啊，定係六弟不敢催促公主，故所來遲啊吧？ 三弟你…… 好囉，好囉！吉時已到，你兜快遽隨我來祭拜祖先去吧。 孩兒遵命。 香案伺候。列祖列宗太上，孝順國之義，好得列祖列宗庇蔭，兒孫滿堂，皆為朝中太爺，又好得列祖庇蔭，滿了70壽擔。今天帶了兒孫來摎祖先獻敬三杯清酒，以表孝心。祭祖典禮已成，請父親上座，我等一同向父親拜壽。孩兒國耀， 請求陳詞， 向父親拜壽，恭祝父親福如東海， 壽比南山。 好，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 趕遽起來吧，趕遽起來吧。 孩兒國喜， 請求祝詞， 向父親拜壽，恭祝父親古稀重生， 壽口長開。 有你等這等个孝心，為父𠊎自然壽口長開。好，來來來來來，趕遽起來吧！